హరే కృష్ణ. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. రాధా గోవిందాలు అయిన తరఫునందరికీ కూడా స్వాగతం. స్వాగతం. ఈరోజు మనము 10వ అధ్యాయం చెప్పుకోబోతున్నాము. ఫస్ట్ గురు ప్రణామం అయిన తర్వాత మంగళాచరణ చేసుకుంటే 10వ అధ్యాయం స్టార్ట్ అయింది. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. ఓం శ్రీ పరమాత్మనే నమః. అథ పంచదశోధ్యాయః. కర్మ సన్యాస యోగః. కృష్ణ చైతన్య సహిత కర్మ అన్నమాట ఈ అధ్యాయం పేరు. ఈ అధ్యాయంలో మనకి ఏం చెప్తున్నారంటే, విజ్ఞానంతో కర్మయోగం ఆచరించు, యుద్ధం చెయ్యి అని చెప్తున్నారు. నిష్కామ కర్మయోగం జ్ఞానయోగం కంటే ఎంతో కూడా శ్రేష్టమైంది అనేది కూడా చెప్తున్నారు. అర్జునుడు అడుగుతారు, కర్మ జ్ఞాన యోగాల్లో ఏది శ్రేష్టమైంది అని అడిగారు. అడిగితే భగవంతుడు చెప్పారు, నిష్కామ కర్మయోగం జ్ఞానయోగం కంటే కూడా శ్రేష్టమైంది అని చెప్పారు. కర్మయోగము జ్ఞాన నిష్టను కలిగిస్తుంది, జ్ఞానయోగం బ్రహ్మ నిర్వాణ స్థితిని కలిగిస్తుంది. అష్టాంగ యోగం పరిచయం జరుగుతుంది, కొంచెంగా పరిచయం జరుగుతుంది అష్టాంగ యోగం ఈ అధ్యాయంలో. తర్వాత బ్రహ్మ నిర్వాణం గురించి కూడా ఈ అధ్యాయంలో చెప్పుకుంటాం మనము. ఇప్పుడు నిన్నటి అధ్యాయంలో వర్ణాశ్రమం గురించి చెప్పుకున్నాం. వర్ణాశ్రమ విధానం ద్వారా కర్మలు చేసి ఆ కర్మల్ని భగవంతుడికి ఫలితాన్ని అర్పించడం ద్వారా అంతఃకరణ శుద్ధి జరుగుతుంది. అంతఃకరణ శుద్ధి జరిగిన తర్వాత ఆత్మజ్ఞానం లభిస్తుంది. ఆత్మజ్ఞానం ద్వారా లభించిన తర్వాత అంతఃకరణ శుద్ధి, ఆత్మజ్ఞానం అయిన తర్వాత అప్పుడు ఒక సాధు పురుషుడు, సాధువు యొక్క సాంగత్యంలో మనం శాస్త్రాధ్యయనం చేయటం ద్వారా మనం పరమాత్మని, ఆ భగవంతుడిని తృప్తిపరచాలి. ఆ భగవంతుడి ఆనందమే మన ఆనందం అని చెప్పినాను అనుకుంటూ భగవంతుడి దగ్గరికి చేరుకోవాలి అనేటువంటిది నేను చెప్పుకున్నాను. ఇప్పుడు ఈ అధ్యాయం మనకి అర్జునుడు అడుగుతున్నారు. అర్జున ఉవాచ
సన్యాసం కర్మణం కృష్ణ పునర్యోగం చ సంససి యత్రేయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు అడుగుతున్నారు అనమాట కృష్ణ భగవాను, ఓ కృష్ణ, మొట్టమొదట నీవు నన్ను పనిని త్యాగం చేయమని చెప్పావు, మళ్ళీ ఇప్పుడేమో భక్తితో పనిచేయాలని ఉపదేశిస్తున్నావు, రెండింటిలో ఏది ఎక్కువ శ్రేష్టమైంది అని చెప్పినని అడుగుతున్నారు అనమాట. ఇప్పుడు ఆత్మజ్ఞానం కలిగిన తర్వాత కర్మలు చేస్తే వాళ్ళు నిత్య సన్యాసులే. సన్యాసం మామూలుగా ఇలా ఈ విధంగా వెళ్ళాల్సిన అవసరం లేదు. వాళ్ళకి అంతఃకల్మ శుద్ధి అంతా జరిగిన తర్వాత, అంటే నిష్కామ కర్మయోగాన్ని ఆచరించి ఫలితం ఆశించకుండా ఆ ఫలితాన్ని భగవంతుడికి సమర్పించడం ద్వారా మన అంతఃకల్మషం అంతా శుద్ధి జరుగుతుంది, వెళ్ళిపోతుంది అంతా. అంతఃకల్మషం అంతా వెళ్ళిపోయినప్పుడు అప్పుడు మనకి ఆత్మ అంటే ఏంటి, దేహం అంటే ఏంటి అనే జ్ఞానం కలుగుతుంది. సంపురుష జ్ఞానం, తత్పురుష జ్ఞానం, ఐక్య జ్ఞానం. సంపురుష జ్ఞానం అంటే ఆత్మ అంటే ఏంటి, తత్పురుష జ్ఞానం అంటే పరమాత్మ అంటే ఏంటి, ఆత్మకి పరమాత్మకి ఉన్న సంబంధం ఏంటి, ఐక్య జ్ఞానం. ఈ మూడింటి గురించి కూడా తెలుసుకోగలుగుతాం. తెలుసుకున్న తర్వాత వాళ్ళు కర్మలు చేస్తున్నప్పటికీ కూడా వాళ్ళు ఆ కర్మల బంధాల్లో చిక్కుకోరు అనమాట. పూర్తిగా అటాచ్డ్గా ఉండరు. వాళ్ళు అటాచ్డ్గా ఉండకుండా వాళ్ళు ఆ కర్మ బంధంలో చిక్కుకోకుండా ఉంటారు. వాళ్ళు నిత్య సన్యాసుల కిందే లెక్క. కర్మలు వదలటం చేయటంలో తేడా లేదు, రెండు ఒకటే. ఇప్పుడు ఇట్లా కర్మలు పూర్తిగా వదిలేసి వెళ్ళిపోవడం కానీ, కర్మలు చేసేవాళ్ళు కానీ, వీళ్ళిద్దరు కూడా భగవంతుడి దగ్గరికే చేరుకుంటారు అని ఇప్పుడు కృష్ణ భగవానుడు మనకి చెప్తారనమాట. నిత్య సన్యాసం అంటే అప్పుడు కర్మలు చేయమంటున్నావు ఓ పక్క కర్మలు వదిలేయమంటున్నావు, రెండిట్లో ఏది శ్రేష్టం ఏది అని అడిగారనమాట. ఏది ఫలితాన్ని ఇస్తుంది మనకి? అప్పుడు భగవంతుడు చెప్తున్నారు, సన్యాస కర్మయోగశ్చ నిశ్రేయస్కర ఉభౌ త్రయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. కర్మ సన్యాసం, పనిని త్యాగం చేయడం, మరియు భక్తిలో పనిచేయడం. భక్తితో పనిచేయడం ఇది. వాళ్ళ కర్మని వాళ్ళు చేస్తూ, వాళ్ళు చేయాల్సిన బాధ్యతలని నిర్వర్తిస్తూ, వాళ్ళ కర్మను చేస్తున్నప్పటికీ కూడా వాళ్ళు ఆ కర్మల పట్ల ఆసక్తి ఉండదు వాళ్ళకి. గుణాల మూలంగా ఇంద్రియ తృప్తి అవన్నీ వస్తాయి. ఆ ఇంద్రియ తృప్తి మీద వాళ్ళకి ఆసక్తి ఉండదు. ఆసక్తి లేకుండా అదొక బాధ్యత కింద నిర్వర్తిస్తూ ఉంటారు, చేస్తూ పోతూ ఉంటారు. కానీ భగవంతుడినే వాళ్ళు కొలుస్తూ ఉంటారు, భక్తితో ఉంటారు. అలాంటి వాళ్ళు నిత్య సన్యాసుల కిందే లెక్క. కర్మల చేత బంధింపబడరు వాళ్ళు. అలాగే వీళ్ళు వెళ్ళిపోతారు, సన్యాసాన్ని తీసుకొని దూరంగా జనం అంతా జనసంచారం లేని ప్రదేశానికి వెళ్ళిపోతారు. వెళ్ళిపోయి వాళ్ళు పరమాత్మని ధ్యానం చేస్తారు. పరమాత్మ ధ్యానం చేసి వాళ్ళు బ్రహ్మజ్ఞానాన్ని పొంది ఆ బ్రహ్మలో ఐక్యం పొందుతారు. ఆ బ్రహ్మజ్యోతిలో వాళ్ళు కూడా భగవంతుడే చేరుకుంటారు, బ్రహ్మజ్యోతిని చేరుకుంటారు. బ్రహ్మజ్యోతిని చేరుకుంటారంటే భగవంతుడి యొక్క శరీర కాంతితో ఆ బ్రహ్మజ్యోతి అనేది ఏర్పడుతుంది. కాబట్టి ఇద్దరు కూడా నా దగ్గరికే చేరతారు. రెండు కూడా పనిని త్యాగం చేసినా భక్తితో పనిచేయడం రెండు కూడా మోక్షాన్ని కలుగజేస్తాయి. కానీ రెండింటిలో పనిని త్యజించడం కంటే భక్తి సేవలో పని చేయడం మంచిది. ఈ పనిని వదిలేసి వెళ్ళిపోయినారనుకోండి, అది చాలా కష్టమైన ఇదనమాట కర్మ. ఆ పనిని వదిలేసి వెళ్ళడం, సన్యాసిగా మారటము, ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి, వాటిని కంట్రోల్ చేయటం కష్టం. కాబట్టి ఇట్లా పనినంతా వదిలేసి ఒక్కళ్ళుగా వెళ్ళిపోయి శరీరము తట్టుకోలేదు. చలికి, మళ్ళా ఎండకి, వర్షానికి, అన్నింటికి కూడా వాళ్ళు తట్టుకోగలుగుతారు, అక్కడికి వెళ్ళిపోతారు. అట్లా తట్టుకోగలిగిన వాళ్ళు స్టాండ్ అవ్వగలుగుతారు. లేని వాళ్ళు మిథ్యాచారిగా మారిపోతారు, అటు ఇటు కాకుండా అయిపోతారు వాళ్ళు. కాబట్టి దీనికన్నా కూడా ఈ భక్తి యోగే శ్రేష్ఠుడు అని చెప్పినని భగవంతుడు చెప్పారనమాట. పనిని ఛేదించడం కన్నా కూడా భక్తి యోగంతో
పని చేయడమే, భక్తితో సేవ చేయడమే ఎంతో మంచిది అంటే అర్జునుడికి ఏం చెప్తున్నారు? నేను సన్యాసిని వెళ్ళిపోతా అంటున్నాడు అర్జునుడు. వెళ్ళొద్దు, నువ్వు చేయాల్సిన కర్మ నువ్వు చెయ్యి. నువ్వు క్షత్రియుడివి. నువ్వు వెళ్ళిపోయినప్పటికీ కూడా మళ్ళీ కొన్ని రోజులు అయిన తర్వాత మళ్ళీ నీకు రోషం వస్తుంది. మళ్ళీ వాళ్ళని ఏదో విధంగా శిక్షించాలనేటువంటి ఇది వస్తుంది. కాబట్టి నువ్వు చేయాల్సిన కర్మ నీ విధి ఇది. వాళ్ళు దుర్మార్గులు, వాళ్ళని అందరినీ కూడా సంహరించాలి, అది నీ విధి. కాబట్టి క్షత్రియుడిగా నీ ధర్మాన్ని నువ్వు నిర్వర్తించు అని చెప్పినని అర్జునుడికి ఇక్కడ చెప్తున్నారనమాట. ఇద్దరికి కూడా ఈ ఇద్దరు కూడా నాకు భగవంతుడి దగ్గరికే చేరుకుంటారు అని చెప్పారు. బట్ డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ద ఫ్రూట్ ఫర్ యూ. ఆ ఫలితం ఏంటి, ఏదొస్తుందనో నేను చూసుకుంటాను. నా కోసం చేయి నువ్వు కర్మలు, నాకు వదిలిపెట్టు, ఫలితాన్ని నాకు వదిలిపెట్టు, అదేంటి అన్నది నేను చూసుకుంటానని చెప్తున్నాను అనమాట భగవంతుడు. నాన్ డివోటీ ఏం చేస్తారు? అంతా నేను చేస్తున్నాను, నా తెలివితేటలు, నెలంతా కష్టపడ్డాను బాగా, నా బలంతో, నా శారీరక శ్రమతో ఇంత డబ్బు సంపాదించాను, ఇంత పెద్ద ఇల్లు కట్టాను, నా పిల్లలు వాళ్ళంతా నా తెలివితేటలతో పెరుగుతున్నారు, నా తెలివితేటలు వచ్చినాయి వాళ్ళకి, వాళ్ళంతా ఎంత బాగా చదువుతున్నారు వాళ్ళు. ఇట్లా నాన్ డివోటీ అనుకుంటాడు, అంతా నా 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 అనుకుంటాడు. అట్లాగే నేనే ఎర్న్ చేస్తున్నాను, ఈ అమౌంట్ అంతా, ఈ మనీ అంతా కూడా నేను సంపాదించాను, అహంకారం అనమాట. నేను అనుకుంటాడు నాన్ డివోటీ. కానీ భగవంతుడిని కొలిచే డివోటీ ఏం చేస్తారు? ఇట్స్ ఆల్ కృష్ణాస్ మర్సీ అని చెప్తారు. అంటే మొత్తం కూడా ఆ కృష్ణ భగవానుడి కృప మూలంగా నేను ఈ విధంగా ఉన్నాను, హ్యాపీగా ఆనందంగా ఉన్నాను అని చెప్పినని ఏది లభించినా సరే ఆ భగవంతుడికి అర్పించందే వాళ్ళు స్వీకరించరు. పూర్తిగా భగవంతుడిదే లోకంగా వాళ్ళు బతుకుతూ ఉంటారు అన్నమాట డివోటీస్. అంతా భగవంతుడే, ఆయనే చేస్తున్నారు, ఆయన కృపతోనే ఇదంతా ఆనందంగా ఉన్నాను, ఆయన కృపతోనే ఈ విధంగా ఉన్నాను అనేది వాళ్ళు ఇట్లా సంతోషంగా ఉండగలుగుతున్నాను, ఆ ఆత్మతృప్తితో ఉంటారు వాళ్ళు డివోటీస్. వీళ్ళకి ఆత్మతృప్తి ఉండదు. వీళ్ళు ఏంటంటే ₹1,00,000 వస్తే ఇక 2,00,000 సంపాదిద్దామా, ₹1,00,00,000 సంపాదిద్దామా, ఆ బ్యాంకులో ఎంత అమౌంట్ ఉంది, బ్యాంకులో ఇంకా వేద్దామా, ఈ ధ్యాసలోనే ఆ తెలివితేటలు, ఇది క్రూరకర్మ చేసి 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 అలసిపోయి వాళ్ళ జీవితం అయిపోతూ ఉంటుందన్నమాట. వీళ్ళకి అట్లా ఉండదు. వీళ్ళేంటంటే హ్యాపీగా సరళమైన జీవితాన్ని గడుపుతూ వాళ్ళు ఎంతో ఆనందంగా వాళ్ళు జీవిస్తూ ఉంటారు. మే సనిత్య సన్యాసి యో నద్వేష్టి కాంక్షతి నిర్ద్వందో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. ఆత్మజ్ఞానం. తన కర్మఫలాలను ద్వేషించని వాడు, కోరని వాడు నిత్య సన్యాసి. ఈ కర్మలు ఇది కావాలి, నాకు అది కావాలి, ఈ కర్మలన్నీ కూడా ఎప్పుడు వస్తాయి మనకి? ఇంద్రియ తృప్తి. ఆ ఇంద్రియ తృప్తి ఎలా? గుణాల మూలంగా ఆ ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి. ఇంద్రియాలు ఏంటి? పంచజ్ఞానేంద్రియాలు మనకి నాలిక, కళ్ళు, ముక్కు, చెవులు, స్కిన్, ఇవన్నీ కూడా కోరికలు కలిగి ఉంటాయి అన్నమాట. మనసు, బుద్ధి, అహంకారం కోరికలు ఉండే స్థానాలు. ఆ కోరిక ఉన్నప్పుడు ఆ కోరిక తీరడం కోసంగా మనము ఆ ఫలితం ఆశించి పనిచేస్తూ ఉంటాం. తన కర్మఫలాలను ద్వేషించని వాడు, కోరనివాడు ఆ కర్మలు చేస్తారు. చేసినప్పుడు వాళ్ళకి సుఖ దుఃఖాలు రెండు కూడా వస్తూ ఉంటాయి. మనం చెప్పుకున్నాం ముందధ్యాయంలో, మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమాపాయనో అనిత్యాహ సాంతితిక్షస్వ భారత అని చెప్పుకున్నాం.
ఈ భౌతిక లోకంలో సుఖం అనేది దుఃఖం అనేది వస్తూ పోతూ ఉంటాయి, ఎండా వానలాగా. కానీ వాటి కోసం మనము బాధపడకూడదు. సుఖం వచ్చినప్పుడు ఎక్కువగా పొంగిపోకూడదు, కష్టం వచ్చినప్పుడు ఎక్కువగా పొంగిపోకూడదు. రెండింటిని సమానంగా ఎవరైతే తీసుకుంటారో వాళ్ళే నిత్య సన్యాసి. రెండింటిని కూడా వాళ్ళు ఏంటంటే ద్వంద్వాతీతులుగా ఉంటారు. వాళ్ళు అసలు ఇంక దేన్ని పట్టించుకోరనమాట. అదే ఆ కర్మఫలాలన్నీ ద్వేషించరు వాళ్ళు. ఇప్పుడు ఏదైనా పని చేశాము, దాని మూలంగా మనకి నష్టం వచ్చింది, అది పట్టించుకోరు. లాభం వచ్చింది, పొంగిపోరు. అబ్బా డబ్బులు వచ్చేసినాయి, ఇంకా సంపాదించాలి, ఈ విధంగా చేస్తే సంపాదన బాగా పెరుగుతుంది, ఇంకా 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 అనేటువంటి ఆశ వాళ్ళకు ఉండదు. వాళ్ళు నిత్య సన్యాసులు. ఆ ఫలితాన్ని ఎవరైతే ఆశించకుండా ఉంటారో వాళ్ళు నిత్య సన్యాసులు, వైరాగ్యంతో ఉంటారన్నమాట. ఓ మహాబాహువులు కలిగిన అర్జున, సకల ద్వంద్వాల నుండి విడిపడిన అలాంటి వ్యక్తి సులభంగా భవబంధాల నుంచి విముక్తిని పొందుతాడు. సకల ద్వంద్వాలు అన్నీ కూడా, సుఖ దుఃఖాలు, మాన అవమానాలు, ఆ కీర్తి అపకీర్తి, దుఃఖం సుఖం, ఇవన్నీ కూడా ద్వంద్వాలు అనమాట. ఈ రెండు వచ్చిపోతూ ఉంటాయి. వీటన్నింటికి కూడా దూరంగా ఉండేవాడు, వీటినన్నింటినీ పట్టించుకోనివాడు, వాళ్ళు ఆ సుఖ ద్వంద్వాల నుంచి విడిపడిపోతారు. అవి దూరంగా వాళ్ళకి అంటాం అనమాట. అవి సుఖం రాగానే అబ్బా అని చెప్పినని ఎంజాయ్ చేయటం, దుఃఖం రాగానే కుంగిపోయి అందరినీ తిట్టేసేసి ఇదైపోవటం, అవన్నీ ఏవి కూడా వాళ్ళు చెయ్యరు. వాళ్ళు ఎంతసేపటికి భగవంతుడిని తృప్తిపరుద్దాం, భగవంతుడి ఆనందమే నా ఆనందం అనే దాంట్లోనే ఉంటారు వాళ్ళు. అలాంటి వాళ్ళు నిత్య సన్యాసులు. అట్లాంటి వ్యక్తి సులభంగా భవబంధాల నుంచి, ఆ భవబంధాల నుంచి పూర్తిగా విముక్తి పొందుతారు. కర్మ బంధనంలో చిక్కుకోరు వాళ్ళు. ఆ భవబంధాల నుంచి విముక్తి పొందినప్పుడు ఏమవుతుంది, వాళ్ళకి ఆత్మజ్ఞానం లభించి వాళ్ళు పరమాత్మ జ్ఞానంతో ఆ పరమాత్మ పాదాల దగ్గరికి చేరుకోగలరు. సేవలో నియుక్తులు కాదు, భగవంతుడి ఆనందమే నా ఆనందం అనుకుంటూ ఉంటారు అన్నట్టు వాళ్ళు. హరే కృష్ణ. అంబరీషుడు. ఇప్పుడు అంబరీషుడు ఏం చేశారు, అంబరీషుడు ఆయన ఏకాదశి వ్రతం చేశారు. ఏకాదశి వ్రతం చేస్తే ఆయన చేస్తూ ఉన్నారు ఏకాదశి వ్రతము. ఇంకా ద్వాదశి రోజు ఈయన వచ్చారు, దుర్వాసుడు. దూర్వాసుడు వచ్చేసేసి ఆయన భిక్ష కోసం అని వచ్చారు, పరీక్ష చేయడం కోసం వచ్చారు. యాక్చువల్గా అంబరీషుడిని పరీక్ష చేయడానికి వచ్చినప్పుడు ఆ అంబరీషుడు ఏం చేశారంటే, రండి మీరు అని చెప్పినని ఆహ్వానించారు. ఆహ్వానించినప్పుడు ఇప్పుడే నేను నదికి వెళ్ళి స్నానం చేసి భిక్ష స్వీకరించడానికి వస్తాను, ప్రసాదం స్వీకరించడానికి అని చెప్పి శిష్యులందరితో కలిసి నదికి వెళ్ళారు. ఎంతసేపటికి రావట్లా ఆయన నది నుంచి, వెనక్కి రాలా. ద్వాదశి గడియలు దాటిపోతున్నాయి. ద్వాదశి అంటే ఆ ద్వాదశి రోజు, ఏకాదశి రోజు మొత్తం ఉపవాసం ఉంటారు, ఉపవాసం. ఆ ఉపవాసం ఉన్న తర్వాత ద్వాదశి రోజు ఈ టైం లోపల తినాలి అని ఉంటుంది, ప్రసాదం తీసుకోవాలి అని. ఆ టైం లోపల తీసుకోవాలి, లేకపోతే ఏకాదశి చేసిన ఇది పోతుంది. అది ద్వాదశి గడియలు మించిపోతూ ఉంటాయి. ఆయన రాకపోయేటప్పటికి ఈయనకి కంగారు పడుతూ ఉంటారు. అయ్యో ఇన్ని రోజులు ఏకాదశి చేశాను, ఈ ఫలితం మొత్తం ఇది మొత్తం పోతుంది, నాకు ఆ భగవంతుడిని ఆనందపరచాలని చెప్పి నేను చేస్తూ ఉన్నాను, ఎట్లా ఇప్పుడు అని చెప్పినానే ఆయన దిగులు పడుతూ మొత్తం బ్రాహ్మణులందరినీ కూడా సమావేశం చేశారు. అందరూ వచ్చారు అక్కడికి, రాజు కదా. అప్పుడు వాళ్ళు ఏం చెప్పారంటే, మీరు ఆహారం ఏం స్వీకరించొద్దు,
ఆ జలంలో తులసి దళం వేసుకొని అది కొంచెం ఆచమనం చేయండి. అప్పుడు మీకు ద్వాదశి గడియలు దాటిపోయినా ప్రాబ్లం లేదు అని చెప్తారు. అప్పుడు ఆ జలంలో తులసి దళం వేసుకుని ఆయన స్వీకరిస్తారు. స్వీకరించేటప్పటికి వెంటనే ఆ దూర్వాసుడు ప్రత్యక్షమవుతారు. ప్రత్యక్షమయ్యి నన్ను ఆహ్వానించి నేను రాకుండానే నువ్వు ఆహారం తీసుకుంటావా, కాబట్టి నేను శపిస్తున్నానని చెప్పనని మొత్తం ఆ జటను పీకి రాక్షసుడిని దృష్టించి ఆయన మీదకి వదిలిపెడతాడు. ఆ రాక్షసుడు రాగానే అప్పుడు వెంటనే సుదర్శన చక్రం ఆ రాక్షసుడిని సంహరించేసేసి దూర్వాసుడు వెంబడబడుతుంది అనమాట సుదర్శన చక్రం. అంటే ఒక భక్తుడిని బాధ పెట్టినప్పుడు భగవంతుడే ప్రత్యక్షంగా అక్కర్లేదు, భగవంతుడి ఆయుధాలు కూడా ఊరుకోవు, మొత్తం వెంబడబడతాయి అన్నమాట, శిక్షిస్తాయి. ఆ సుదర్శన చక్రం వెంబడబడుతూ ఉండేటప్పటికి ఆయన పరిగెత్తుతూ ఉన్నారు. అందరి దగ్గరికి వెళ్ళారు, బ్రహ్మగారి దగ్గరికి వెళ్ళారు, ఈశ్వరుడి దగ్గరికి వెళ్ళారు, నారాయణుడి దగ్గరికి వెళ్ళారు. ఎవరి దగ్గరికి వెళ్ళినా సరే మేమేం చేయలేము, డైరెక్ట్గా ఆ అంబరీషుడి దగ్గరికి వెళ్ళమని చెప్పారు. ఇంకా తర్వాత ఆయన తిరిగి తిరిగి మళ్ళీ అంబరీషుడి దగ్గరికే వచ్చారు. అంబరీషుడి దగ్గరికి వచ్చి అంబరీషుడి పాదాల మీద పడ్డారు రక్షించమని చెప్పి. ఇప్పుడు ఆయన సుదర్శన చక్రాన్ని ప్రార్థన చేస్తారన్నమాట. స్తోత్రం చేసి స్తుతిస్తారు. స్తుతించి నువ్వు వెళ్ళిపో, నేను ఎన్ని రోజులు చేసినటువంటి ఈ ఏకాదశి వ్రతం ఒక బ్రాహ్మణ హత్య చేయటం కోసం కాదు, ఆ బ్రాహ్మణ హత్య పాతకం నాకు చుట్టుకుంటుంది, వెళ్ళిపోమని చెప్పి ప్రార్థన చేస్తాను. అప్పుడు ఆ సుదర్శన చక్రం శాంతించి వెళ్ళిపోతుంది వెనక్కి. అప్పుడు అంబరీషుడు రక్షింపబడతాడు, ఈ దౌర్వాసుడు రక్షింపబడతాడు అంబరీషుడి దగ్గర. ఈ అంబరీషుడు చెప్పినటువంటి ఆ స్తోత్రం ద్వారా ఆ సుదర్శన చక్రం బారి నుంచి రక్షింపబడి, అంటే ఏంటంటే ఒక భక్తుడు భగవంతుడి కన్నా కూడా పవర్ఫుల్, భగవంతుడి కన్నా కూడా ఎప్పుడూ ఆయన నామస్మరణ చేస్తూ ఉంటాడు భక్తుడు. కాబట్టి ఆ భక్తుడికి ఏదన్నా కష్టం వచ్చింది అంటే ఆ భగవంతుడు ఊరుకోరు, వెంటనే ప్రత్యక్షమవుతారు. కాబట్టి వైరాగ్యం యొక్క సరైన అవగాహన, ఆయన ఏంటి అంతా వైరాగ్యం, రాజుగా పరిపాలన చేస్తున్నప్పటికీ కూడా ఆ భోగాలన్నీ అనుభవించాలని లేదు ఆయనకి. ఆ ఏకాదశి వ్రతం చేసేవాళ్ళు ఎప్పుడు 24 అవర్స్ కూడా భగవంతుడి నామకీర్తన, భగవంతుడి ధ్యానంలో ఉండేవారు. ఆయన కర్మలు ఆయన చేస్తున్నప్పటికీ వాళ్ళు నిత్య సన్యాసుల కింద లెక్క. యోగయుక్తో విశుద్ధాత్మా విదితాత్మా జితేంద్రియ సర్వభూతాత్మ కుర్వన్నపి లిప్యతే. భక్తితో పనిచేయవాడు విశుద్ధాత్ముడు, మనోజయం, ఇంద్రియ నిగ్రహం కలిగి సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు కర్మలు చేసినా ఎలాంటి దోషము ఉండదు. ఇక్కడ మూడింటి గురించి చెప్తున్నారు. విశుద్ధాత్మ, విదితాత్మ, జితేంద్రియ. భక్తితో పని చేస్తూ ఉంటే విశుద్ధాత్ముడు అంటే బుద్ధిని జయించగలుగుతారు, విశుద్ధాత్ముడైతారు. విదితాత్మ అంటే చిత్తం శుద్ధి చేసుకుంటారు, చిత్తంలో ఎటువంటి కోరికలు కానీ ఎటువంటి కల్మషం కానీ ఉండదు, చిత్తశుద్ధి జరుగుతుంది. తర్వాత జితేంద్రియ. జితేంద్రియ అంటే ఇంద్రియాలన్నీ కూడా జయించగలుగుతారు, ఆ కోరికలన్నింటి నుంచి కూడా బయటికి రాగలుగుతారు. భూతాత్మ కుర్వన్నపి నలిప్యతే. జీవుల్లో ఉండే ఆత్మ తన ఆత్మ ఒకటే, అన్ని చోట్ల కూడా పరమాత్మని దర్శింపజేసుకోగలుగుతూ ఉంటారన్నమాట. కర్మలు చేసిన అలాంటి వాళ్ళు ఆ కర్మలు చేస్తున్నప్పటికీ కూడా ఆ కర్మల ఫలితాన్ని భగవంతుడికి అర్పించేస్తూ ఉంటారు, వాటి మీద ఆసక్తి ఉండదు. అలాంటి వాళ్ళు కర్మలు చేసినా కూడా ఎటువంటి దోషం కూడా వాళ్ళకి అంటదు అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ.
ఇక్కడ నవవిధ భక్తి గురించి చెప్పారు. ఇక్కడ శ్రవణం కీర్తనం విష్ణు స్మరణం ఇక్కడ చూడండి. శ్రవణం కీర్తనం విష్ణు స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. శ్రవణానికి ఎవరు? పరీక్షిత్ మహారాజు. పరీక్షిత్ మహారాజు ఆయన వేటకని వెళ్తారు. వేటకని వెళ్ళిన తర్వాత అక్కడ ఆయనకి విపరీతమైన దాహం వస్తుంది, దాహం అవుతుంది. దాహం అయ్యేటప్పటికీ వెళ్తూ ఉంటే అక్కడ ముని ఆశ్రమం ఉంటుంది. ఆ ముని ఆశ్రమానికి వెళ్తారు. ముని ఆశ్రమానికి వెళ్ళిన తర్వాత అక్కడ ముని ఆశ్రమంలో ఆయన ఎన్నిసార్లు పిలుస్తారు. ఈయన యాక్చువల్గా ముని ఆశ్రమానికి వెళ్ళినప్పుడు అతిథులు ఎవరైనా వెళ్ళినా కూడా వాళ్ళకి అర్ఘ్యపాద్యాలు సమర్పించాలి. కొంచెం మంచినీళ్ళు ఇవ్వటము, పాదాలు కడగటం, ఇవన్నీ కూడా చేస్తారు. కానీ అక్కడ ఏమి జరగలా. కనీసం ఈయన దాహం అవుతుంటే మంచినీళ్ళు కూడా ఇచ్చేవాళ్ళు లేరు. అడిగినా కూడా పలకట్లేదు అమ్మని. పలకకపోయేటప్పటికీ అప్పుడు ఆయనకి కోపం వస్తుంది. ఆ దాహం మీద, అలసట మీద కోపం వస్తుంది. మోహం గమ్మేస్తుంది. ఎంత గొప్పవాడు పరీక్షిత్ మహారాజు, ధర్మాత్ముడు. అంత గొప్పవాడు కూడా కోపం ఆవరించి ఆయన ఆ ముని మెడలో చనిపోయిన పాముని తీసి వేసేస్తాడు. ముని మెడలో చనిపోయిన పాము పక్కన పడేసి ఉంటే అది తీసి ముని మెడలో వేసేసి వెళ్ళిపోతాడు. ఇంత అహంకారమా మునికి? నేను పిలిచినా కూడా పలకడా, ధర్మం ప్రకారంగా నడుచుకోవట్లేదు అని చెప్పనని అనిపిస్తుంది ఆయనకి. ఒక రాజు వచ్చినప్పుడు ఆ రాజుని మినిమం మర్యాద చేయాలి. ఆ మర్యాద కోసం కూడా ఆయన చూసుకోలే. మంచినీళ్ళు కూడా ఇవ్వకపోయేటప్పటికీ ఆయనకి బాధ కలిగింది. ఇంకప్పుడు వెళ్ళిపోతారు. వెళ్ళిపోయిన తర్వాత ఆయన మునికుమారుడు వస్తాడు. మునికుమారుడు వచ్చి తండ్రిని చూసి కళ్ళనీళ్ళు పెట్టుకుంటాడు. ఎవరు ఈ విధంగా చేసింది? నా తండ్రిని అవమానించిందని ఆ పామును తీసి పక్కన పడేసేసి వెంటనే తక్షకుడి కాటుతో వారం రోజుల్లో, అంటే 7 రోజుల్లో చనిపోతారు. ఎవరైతే ఈ పాముని నా తండ్రి మెళ్ళలో వేశారో వాళ్ళు 7 రోజుల్లో చనిపోతారని చెప్పిన శాపం పెడతారు. శాపం పెట్టేటప్పటికి అప్పుడు ఆయన అయ్యో ఎంత ధర్మాత్ముడు పరీక్షిత్ మహారాజు. మనం ఇంత అడవుల్లో ఉంటున్నా కూడా మనకు కావాల్సినవన్నీ కూడా ఆయన ఇస్తున్నారు, ప్రజల్ని బాగా పరిపాలిస్తున్నారు. అలాంటి మహారాజున నువ్వు శాపం పెట్టేదని ఆయనకు విపరీతమైన బాధ కలుగుతుంది. మునికి బాధ కలిగి వెంటనే కబురు చేయి నువ్వు పరీక్షిత్ మహారాజు కంటే. ఆయన వెళ్ళేటప్పటికీ మొత్తం కూడా చెప్తారనమాట. వెళ్ళి ఇట్లా శాపం తక్షకుడి మూలంగా వారం రోజులు చనిపోతారని. అప్పుడు పరీక్షిత్ మహారాజు దాన్ని తప్పించుకుండే ఇది ఆయనకు ఉంది, అంత కెపాసిటీ ఉంది. ఉన్నప్పటికీ కూడా అది తప్పించుకునే ప్రయత్నం చేయలే ఆయన. అది భగవంతుడి నిర్ణయంగా తీసుకుని ఆయన మొత్తం వైరాగ్యం, అంత భక్తిలో ఉన్నారు ఆయన. మొత్తం రాజభోగాలు ఉన్నాయి, భార్య, సంతానం, అంత హ్యాపీగా ఉన్నటువంటి అంత ఇది ఉన్నప్పటికీ కూడా ఆయన వెంటనే వైరాగ్యం తీసుకుని వెళ్ళిపోతారు. గంగా తటానికి వెళ్ళిపోయి ప్రాయోపవేశం చేస్తారు. కూర్చుంటారు అంతే. మంచినీళ్ళు కూడా తాగరు. ప్రాయోపవేశం అంటే కూర్చుని ఉండేటప్పటికీ భగవంతుడి కృపతో ఆ సుఖదేవ్ గోస్వామి వస్తారు ఆయనకి భాగవతం చెప్పడానికి. వచ్చి భాగవతం మొత్తం కూడా ఆయన వినిపిస్తారనమాట పరీక్షిత్ మహారాజుకి. 7 రోజులు, వారం రోజులు భాగవతం వినిపించిన తర్వాత అప్పుడు ఆ తక్షకుడి కాటుతో ఆయన భగవంతుడి ధామానికి చేరుకుంటారు పరీక్షిత్ మహారాజు. అంటే శ్రవణం, ఆ శ్రవణం అన్నది ఎంతో ఎంతో ముఖ్యమైనది అనమాట. ఇప్పుడు అర్జునుడి ద్వారానేమో మనకి భగవద్గీత బయటకు వచ్చింది, పరీక్షిత్ మహారాజు ద్వారా మనకి భాగవతం వచ్చింది అనమాట బయటికి, త్రిపదేవ గోస్వామి చెప్పడం ద్వారా. అది మనకి శ్రవణం అన్నది ఎంతో ముఖ్యమైనది. శ్రవణం అంటే ఇప్పుడు అభిమన్యుడు కడుపులో ఉండే
పద్మవ్యూహాన్ని ఎట్లా ఛేదించాలి అన్నది అని కడుపులో ఉండే విన్నారు. తర్వాత ప్రహ్లాదుడు నారదుడు ఉపదేశించినటువంటి మంత్రాన్ని కడుపులో ఉండే ఆయన తీసుకున్నారు. విని ఆ మంత్రోపదేశాన్ని తీసుకున్నారు. చిన్న కడుపులో ఉన్నప్పటి నుంచే ఆయన భగవంతుడి నామస్మరణ చేస్తూ పుట్టారు ఆయన. అలా శ్రవణం అన్నది ఎంతో ముఖ్యమైంది నవవేద భక్తిలో. తర్వాత కీర్తనం. కీర్తనంకేమో మనం మీరాబాయి పాటలు పాడటం, కీర్తించటం భగవంతుడిని. ఆ కీర్తించడంలో మనం చాలా మందిని చూస్తున్నాం. త్యాగరాజు, మళ్ళా అన్నమయ్య, తర్వాత శ్యామా శాస్త్రి గారు, చాలా మంది కూడా ఆ కీర్తన, తులసీదాసు, వీళ్ళందరూ కూడా కీర్తన ద్వారా వాళ్ళు భగవంతుడిని తృప్తిపరిచారు. స్మరణం అంటే హరిదాస్ ఠాకూర్ 192 మాలలు చేసేవాళ్ళట హరిదాస్ ఠాకూర్. ఆయన ఏంటంటే ముస్లిం అయినప్పటికీ కూడా ఆయన కృష్ణ భగవానుడిని కొలిచారు. నవాబుల పరిపాలన సమయంలో ఆయన చాలా చాలా అవమానించారు. చాలా విధాలుగా ఆయన్ని హింసించారు అనమాట, ఆ నామస్మరణ చేయకుండా ఉండటం కోసంగా. అయినప్పటికీ కూడా ఆయన నామస్మరణను వదిలిపెట్టల. తర్వాత పాదసేవనం లక్ష్మీదేవి. ఆ లక్ష్మీదేవి ఎప్పుడు కూడా భగవంతుడి పాదాలను వదిలిపెట్టదు. ఎప్పుడు పాదాలకి సేవ చేస్తూ ఉంటుంది. సహస్ర లక్ష్ములు సేవిస్తూ ఉంటారట ఆ కృష్ణ భగవానుడిని. ఇక్కడ చూడండి నారాయణుడిని. ఇక్కడ చూడండి, ఇక్కడ అర్చనం అంటే వర్షిపింగ్ ద లార్డ్. పృథు మహారాజు విగ్రహారాధన అదంతా కూడా చేసేవాళ్ళు బాగా. తర్వాత వందనం అంటే ధ్రువుడు. ఈ ధ్రువుడిది ఇంకొకసారి చెప్పుకుందాం, ఈరోజు టైం లేదు. ఆ ధ్రువుడు ఏంటంటే ఆ సవతి తల్లి అవమానిస్తుంది, తండ్రి ఒళ్ళో కూర్చొనివ్వకుండా లాగేసి నీకు అర్హత లేదంటుంది. అర్హత లేదనేటప్పటికి తల్లిని వెళ్ళి అడుగుతాడు ధ్రువుడు. అడిగితే అవునైనా, కానీ నీకు ఉన్నటువంటి కష్టాన్ని తీర్చేది ఆ భగవంతుడే తీర్చాలి, ఇంకెవరు తీర్చలేరని చెప్తుంది తల్లి. అప్పుడు ఆయన వెళ్తారనమాట. అడవుల్లో వెళ్తూ ఉంటే అక్కడ నారదుడు కనిపిస్తాడు. నాయనా, నువ్వు చిన్నపిల్లవాడివి, నువ్వు వెనక్కి వెళ్ళిపో, నువ్వు చెయ్యొద్దు, ఇదంతా చేయలేవని చెప్తారు. లేదు నేను చేయాల్సిందే, నేను నారాయణుడిని వెతుకుతూ వచ్చాను, నేను ఆయన్ని ప్రత్యక్షం చేసుకుని నాకు కావాల్సింది నేను పొందాలి, మా తాతగారి కన్నా కూడా పెద్ద రాజ్యాన్ని పొందాలి, చక్రవర్తిని కావాలి నేను అని చెప్పి నన్ను అడుగుతారు. ఓకే, నేను ఒక మంత్రాన్ని ఉపదేశిస్తాను. ఆ మంత్రోపదేశంతో ఆ మంత్రాన్ని జపించడం ద్వారా నువ్వు నీ కోరికను తీర్చుకోగలుగుతావు అంటే ఆయన చాలా తీవ్రంగా ఆయన జపం చేస్తారు, తపస్సు చేస్తారు. ఇక్కడ చూడండి, ఒంటికాల మీద తపస్సు చేస్తున్నారు. కొన్ని రోజులు ఆకులే తింటారు, కొన్ని రోజులు కందమూలాలు తింటారు. ఏవి దొరికితే అవే అనమాట. అసలు ఆహారం లేకుండా కొన్ని రోజులు ఉంటారు. అట్లా ఉంటూ ఆ ధ్రువుడు నారాయణుని ప్రత్యక్షం చేసుకుంటారు. ప్రత్యక్షం చేసుకుని నారాయణుడు ప్రత్యక్షం కాగానే నాకు ఇంకేమీ వద్దు, ఆ పాదాల దర్శనం కాగానే నాకేమీ వద్దు, నీ పాదాలు నేను వదిలిపెట్టను అంటాడు. లేదు నీ కోరిక ఉంది కదా, ఆ కోరికను నువ్వు తీర్చుకో, వెళ్ళి ఈ కోరిక తీర్చుకొని రమ్మని చెప్తారు. చెప్పిన తర్వాత అప్పుడు మళ్ళీ వెళ్ళి ఆ కోరిక తీర్చుకొని అక్కడ చక్రవర్తిగా పరిపాలన చేసిన తర్వాత ఆ ధ్రువ మండలం అని చెప్పినని ఒక దీన్ని సృష్టించిస్తారనమాట నారాయణుడు. అట్లా ధ్రువుడిని వందనానికి దీనిగా చెప్తారు. ఇక్కడ దాస్యం అంటే హనుమంతుడు ఏ పని చెప్పినా కూడా రాముల వారు రెడీగా ఉంటారనమాట. ఆ హనుమంతుడు, ఆ భగవంతుడు, ఆయన రాముల వారి సేవ చేసుకున్నారు. తర్వాత సఖ్యం అంటే ఇక్కడ అర్జునుడు, మధుమంగళ, తర్వాత గోపబాలుడు, గోపికలు, వీళ్ళందరూ కూడా ఆ భగవంతుడితో ఫ్రెండ్షిప్ చేశారు. కుచేలుడు, వీళ్ళందరూ కూడా. తర్వాత ఆత్మనివేదనం అంటే కంప్లీట్ సరెండర్. ఎవరంటే బలిచక్రవర్తి. ఆత్మనివేదనం 3 అడుగులు నేల అడుగుతారు. 3 అడుగులు నేల అడిగేటప్పటికీ ఆయన విష్ణుమూర్తిరావు వచ్చినవాడు
కాబట్టి నువ్వు ఇవ్వవాకు, ఆ వరాన్ని ఇవ్వవాకు అని చెప్పినానని చెప్తారనమాట. లేదు లేదు, విష్ణుమూర్తి అంతటి వాడు నా దగ్గరికి వచ్చి చేదాచినప్పుడు నేను ఇవ్వకుండా ఉండటమా, నేను ఇస్తానంటాడు బలిచక్రవర్తి. అప్పుడు ఆ విష్ణుమూర్తి ఏం చేస్తారు, ఆయన వామనుడు రూపంలో వస్తారు. వామనుడుగా వచ్చి ఆయన 2 పాదాలు పెట్టిన తర్వాత మూడో పాదం ఎక్కడ కింద భూమి అంతా ఒక పాదం, ఆకాశం అంతా ఒక పాదం, మూడో పాదం ఎక్కడ పెట్టమంటావు అని అడుగుతారు. తల మీద పెట్టమని చెబుతారు ఆయన బలిచక్రవర్తి. పూర్తిగా ఆయన ఆత్మనే నివేదన చేసేసారు బలిచక్రవర్తి. అంటే నవవిధ భక్తి. ఈ భక్తుల్లో ఏదైనా సరే మనం ఒక్కటి చేసుకున్నా కూడా భగవంతుడి కృపకి పాత్రలు కాగలుగుతాం. బ్రహ్మణ్యాదాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రమివాంభసా. ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తి లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితం కాడు. ఫలితం ఆశించకుండా భగవంతుడి కోసం అన్ని ఫలితాలు సమర్పించాలి, భగవంతుడికి ఇచ్చేసేయాలి. మనం ఏ పని చేసినప్పటికీ కూడా భగవంతుడికి సమర్పించాలి. ఇప్పుడు ఆహారం ప్రిపేర్ చేస్తాం, భగవంతుడికి నివేదన చేయాలి. నివేదన చేసి ఆ ప్రసాదాన్ని మనం స్వీకరించాలి. అట్లా ఈ వర్ణాశ్రమ విధానం ప్రకారంగా మనం పనులు చేసుకుంటూ ఆ పనుల ఫలితాలన్నీ కూడా భగవంతుడికి సమర్పిస్తూ భగవంతుడిని తృప్తిపరచాలి. ఆ తృప్తిపరచడం ద్వారా మనము అన్ని ఫలితాలు భగవంతుడికి సమర్పించి అట్లాంటి కర్మలు, అట్లాంటి వాళ్ళకి ఎటువంటి కర్మ కూడా అంటదన్నమాట. కర్మలో బందీకృతులు కాకుండా ఉంటారు వాళ్ళు. పద్మపత్రం అంటే ఇది తామరాకు ఏ విధంగా అయితే ఇట్లా ఇట్లా బయటికి తీయంగానే నీళ్ళన్నీ పడిపోతాయి, అసలు పొడి పొడిగా ఉంటుంది అనమాట తామరాకు. నీళ్ళు అంటాం, అది ఎక్కడ ఉంటుంది, ఎప్పుడు అది పుట్టిన దగ్గర నుంచి దాన్ని ఎండిపోయేదాకా అది అక్కడే ఉంటుంది, నీళ్ళల్లోనే ఉంటుంది. అట్లా మనకి దానికి నీళ్ళు అంటాం. అదేవిధంగా మనం కూడా కర్మలు చేస్తున్నప్పటికీ కూడా ఆ కర్మల్ని ఫలితాన్ని భగవంతుడికి అప్పచెప్తూ వైరాగ్యంతో ఉండాలి. అలా వైరాగ్యంతో ఉండే వాళ్ళకి తామరాకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితం కాడు. ఇది ఎట్లా అయితే తామరాకు తడవకుండా ఉంటుందో అట్లా పాపచర్యలన్నీ కూడా, పాపచర్యలు అంటే ఏంటి, ఇంద్రియాలకు సంబంధించిన కర్మలు. ఆ కర్మలు చేస్తున్నప్పటికీ కూడా వాటి మీద ఆసక్తి ఉండదు కదా. ఆసక్తి లేనందువల్ల వాటిల్లో బందీకృతుడు కాడనమాట. మళ్ళీ మళ్ళీ జన్మలు తీసుకోవాల్సిన అవసరం ఉండదు వాళ్ళకి. ఇట్లా ఆనందంగా ఉండగలుగుతారు. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వసి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. దేహదారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా నివసిస్తాడు. నవద్వారాలు ఏంటి, కళ్ళు 2, ముక్కు 2 ద్వారాలు, చెవులు 2 ద్వారాలు, ఇప్పటికి ఎన్ని అయినాయి, 6 అయినాయి. నోరు 7, మర్మ అవయవాలు 2, 9. ఈ 9 ద్వారాలు కూడా మనకి ఆ కామంతో ఆవరించి ఉంటాయి. ఈ 9 ద్వారాలు కూడా కోరికతో ఆవరించి ఉంటాయి. కాబట్టి ఆ దేహదారి ఆ కోరికని నియంత్రించగలగాలి, అంటే ఇంద్రియాల్ని కంట్రోల్ చేసుకోవాలి. ఎప్పుడైతే ఆ ఇంద్రియాల్ని కర్మల్ని త్యజించాడో, కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా నివసిస్తాడు. కర్మలు చేస్తున్నప్పటికీ కూడా కర్మల ఫలితాన్ని ఆశించకుండా భగవంతుడికి సమర్పిస్తూ ఉన్నప్పుడు ఏమవుతుంది, ఆ కోరిక అన్నది ఆ ద్వారంలో నిలబడదు. ఇంకా ఇంకా కావాలి, ఇంకా ఆసక్తి అనేది ఉండదు. ఆ ఆసక్తి లేకపోయేటప్పటికీ
వాళ్ళు పరమహంస స్థితికి చేరుకుంటారు. ఇదిగో చూడండి ఇక్కడ హంసలు. హంసలు ఏం చేస్తాయి? నీటిని వదిలేస్తాయి, పాలు మాత్రమే స్వీకరిస్తాయి. అట్లా భగవంతుడి సేవ, భగవంతుడికి ఫలితాన్ని ఉపజెప్పి భగవంతుడి తృప్తే నా తృప్తి, భగవంతుడి ఆనందమే నా ఆనందం అని చెప్పి నన్ను ఎవరైతే అనుకుంటారో వాళ్ళకి ఈ 9 ద్వారాలు కూడా శుభ్రంగా ఉంటాయి. ఆ కర్మలు అంటావు అనమాట. అంటనందువల్ల ఆ కర్మల కామం అన్నది ఆ ద్వారాల్లో చేరదు. చేరనందువల్ల సంతోషంగా ఈ దేహంలో సంతోషంగా ఉండగలుగుతారు. ఆ ఉన్న చోటినే వాళ్ళు బృందావనంగా చేసుకుంటారు, గోలోకంగా చేసుకుంటారు. వాళ్ళ చుట్టూ భక్తులను పెంచుకుంటారు. పెంచుకొని సాధు సంఘంలో వాళ్ళు హ్యాపీగా ఆనందంగా భగవంతుడి తృప్తే నా తృప్తి అన్నట్లుగా ఉండగలుగుతారు. భగవంతుని కోసం అన్ని ఫలితాలు సమర్పించిన వారికి ఎటువంటి కర్మలు అంటాం. వాళ్ళు ఎటువంటి ఆసక్తి కూడా కలిగి ఉండరు. జీవాత్మ కర్మాత్మలు చేసేవాడు కాదు, చేయించేవాడు కూడా కాదు. ఆత్మ, జీవాత్మ కర్మలు చేసేవాడు కాదు, కర్మలు చేయించేవాడు కాదు. అవిద్య ఆవృతమైనప్పుడు, ఆవృతమైనందువల్ల ఆ చిత్స్వరూపమైనటువంటి జీవాత్మ ఏంటంటే అన్ని నేను చేస్తున్నాను అనుకుంటుంది. అన్ని నావి, నా దేహం, నా వాళ్ళు, ఈ దేహానికి సంబంధించిన వాళ్ళందరూ నా వాళ్ళు, వాళ్ళకి సంబంధించిన వాళ్ళందరూ కూడా నా వాళ్ళే, ఇట్లా అనుకుంటుంది అనమాట. అవి ఎప్పుడైతే మనం ఆ కర్మల నుంచి, ఆ బంధం నుంచి బయటపడతామో, ఆ అంతఃకల్మష శుద్ధి ఎప్పుడైతే కలుగుతుందో, మనసు, బుద్ధి, ఇంద్రియాలు, అన్ని శరీర భాగాలు, స్థూల సూక్ష్మ దేహాలు ఇవన్నీ కూడా కార్యాలు చేస్తున్నాయి అన్నమాట. కర్తృత్వ బుద్ధి కలిగితే బంధంగా మారుతుంది. నేనే చేస్తున్నాను అని ఎప్పుడైతే అనుకున్నామో అది బంధంగా మారిపోతుంది మనకి. ఆ బంధంలో ముడిపడిపోతాం, మళ్ళీ జన్మ తీసుకోవాల్సి వస్తుంది బంధంలో ముడిపెడితే. లేదు, వైరాగ్యం కలిగి ఉన్నాం, ఆ ఫలితాన్ని భగవంతుడికి అప్పచెప్పేస్తున్నాం, ఆసక్తి లేదు వాటి మీద, ఆ బాధ్యత వరకు చేస్తున్నాం అంతే. అలాంటి వాళ్ళని కర్మలు బంధించరు అన్నమాట. ఎవరైతే మనస్సు ద్వారా అన్ని కర్మలు ఛేదించి కాయం ద్వారా కర్మ చేసినప్పటికీ మనసులో ఉండదు వాళ్ళకి కోరిక, అన్నీ త్యజించేస్తారు. కాయం అంటే దేహం. ఈ దేహం ద్వారా మాత్రం కర్మలు చేస్తూ ఉంటారు. వాళ్ళ బాధ్యతగా ఆ కర్మలన్నీ కూడా నిర్వర్తిస్తూ ఉంటారు. వర్ణాశ్రమం ప్రకారంగా వాళ్ళు చేయాల్సిన కర్మని వాళ్ళు చేసుకొని పోతూ ఉంటారు. అలాంటి వాళ్ళకి ఎటువంటి ఇది కూడా అంటదనమాట. బంధింపబడరు వాళ్ళు. అతనికి సుఖం కలుగుతుంది. సుఖం కలుగుతుంది. కర్మఫలాలు ఆశించిన వారు సుఖం పొందలేరు. ఎవరైతే కర్మఫలాలను ఆశిస్తారో వాళ్ళు సుఖాన్ని పొందలేరు. జీవాత్మ స్థూల సూక్ష్మ దేహాలతో ఆవరింపబడి ఉన్నది. జీవాత్మ ఈ స్థూలం అంటే మన కనిపించే దేహం, సూక్ష్మం అంటే లోపల సూక్ష్మదేహం ఉంటుంది. ఆ సూక్ష్మదేహం స్థూలదేహం రెండింటితో ఆవరించబడి ఉన్నది. మన చైతన్యమే మొత్తం అంతా కూడా ఆవరించబడి ఉన్నది అనమాట. చైతన్యం అంటే ఏంటంటే ఆత్మ, ఆత్మే చైతన్యం. అది బయటికి వెళ్ళిపోతే డెడ్ బాడీ. ఎవరైతే ఆత్మజ్ఞానం పొందుతారో వాళ్ళు జీవాత్మ గుణాలకి తగ్గవుగా అనుకుంటున్నారు. నేను ఆత్మ అనుకుంటే స్థూల సూక్ష్మ దేహాలు చేసిన కార్యాలు చేసినప్పటికీ విద్యను పొందుతారు. అంటే ఆత్మ గురించి, ఆత్మతత్వం గురించి తెలిసిన వాళ్ళు ఈ స్థూల సూక్ష్మ దేహాలతో ఏ కార్యం చేసినప్పటికీ కూడా వాళ్ళు వైరాగ్యంలో ఉంటారు కాబట్టి ఆత్మ తృప్తిని పొందగలుగుతారు. వాళ్ళు ఎప్పుడైతే ఫలితం కోరుకుంటారో వాళ్ళు వాస్తవంగా జీవాత్మకు సంసారంలో జరిగే కార్యాల పట్ల సంబంధమే లేదు వాళ్ళకి, జీవాత్మకి. అయినప్పటికీ కూడా అవిద్య ఆవరించినందువల్ల ఆ కార్యాలని నేనే చేస్తున్నాను అనుకొని ఆ విధంగా పూర్తిగా బద్ధుడైపోతాడనమాట.
వాళ్ళు ఎప్పుడైతే అవంతా నేను చెయ్యట్లేదు అని ఆత్మ గురించి తెలుసుకోగలుగుతారు, ఆత్మతత్వాన్ని గురించి, వాళ్ళు కర్మబంధంలో చిక్కుబడరు. భక్తి చేసి వాళ్ళు ఆ బ్రహ్మంలో ఐక్యమవుతారు. భక్తి చేసేసేసి పూర్తిగా అన్ని భగవంతుడికి సమర్పించడం ద్వారా బ్రహ్మైక్య స్థితిని పొందగలుగుతారు అన్నమాట. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకే చ పండితా సమదర్శినః. వినమ్రులైన యోగులు నిజమైన జ్ఞాన బలంతో విద్యా వినయాలు కలిగిన బ్రాహ్మణుడిని, గోవును, ఏనుగును, కుక్కను, చండాలుడిని సమదృష్టితో చూస్తారు. అది వినమ్రులైన యోగులు. వీళ్ళేంటంటే ఏ వీళ్ళ గురించి చెప్తున్నారు ఇక్కడ, యోగుల గురించి. ఆంతరంగిక శక్తి, భగవంతుడి శక్తి, ఆంతరంగిక శక్తిని గుర్తిస్తారు. గుర్తించి వాళ్ళు భక్తి చేస్తారు. భక్తి యోగులు. ఇక్కడ వీళ్ళు ఏంటంటే పరమాత్మ, బ్రహ్మ, పరమాత్మ, భగవాన్ ముగ్గురు కూడా భగవంతుడిని కొలుస్తారు, బ్రహ్మాన్ని కొలుస్తారు, పరమాత్మని కొలుస్తారు, భగవాన్ని కొలుస్తారు. ముగ్గురు కూడా ఆ భగవంతుడి దగ్గరికే చేరుకుంటారు. అట్లా అలాంటి వాళ్ళు, ఆ విద్యా వినయాలు కలిగినటువంటి, శాస్త్రం తెలిసినటువంటి వాళ్ళు బ్రాహ్మణ్ణి కానీ, గోవుని కానీ, కుక్కని కానీ దేన్ని చూసినా కూడా వాళ్ళకి ఆ పరమాత్మే కనిపిస్తూ ఉంటారు. వాళ్ళకి అన్నింటిలో కూడా సమదృష్టి అనమాట, అన్నింటిలో కూడా పరమాత్మని చూడగలుగుతారు. చూడండి, ప్రజెంట్ ఇన్ ఈచ్ అండ్ ఎవ్రీ బాడీ ప్రతి వాళ్ళ దేహంలో కూడా పరమాత్మని దర్శింపగలుగుతారు. ఏ సంస్పర్శజ భోగా దుఃఖయోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. బుద్ధిమంతుడైన వ్యక్తి భౌతిక ఇంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాల్లో పాల్గొనడు. ఓ కుంతి కుమారుడా, అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉంది. కాబట్టి వివేకవంతుడు వాటిలో ఆనందం పొందడు. ఇప్పుడు ఇంద్రియాల ద్వారా విషయ సుఖం కలుగుతుంది మనకి. ఇంద్రియాలు, ఏ ఇంద్రియానికి కళ్ళు ఏదైనా చూస్తుంటే మనకు ఆనందం కలుగుతుంది. మనకి ఇష్టమైన సినిమా చూస్తూ ఉంటాం, సీరియల్స్ చూస్తూ ఉంటాం, లేకపోతే ఆటలు చూస్తూ ఉంటాం. ఎవరికి ఇష్టమైంది వాళ్ళు, ఇంద్రియ సుఖం అనమాట. ఆనందం. నాలిక రుచి, మనకు పులుపు కావాలని ఉంటుంది, కారం తినాలని ఉంటుంది, బాగా కారంగా నెయ్యి వేసుకొని తినాలి బాగా ఉంటుంది. తినేటప్పుడు ఆనందం కలుగుతుంది మనకి, ఆ కోరిక. ఆ ఆనందంతో ఇంద్రియాలన్నీ కూడా సుఖాన్ని పొందుతూ ఉంటాయి అన్నమాట. ఇంద్రియాల ద్వారా విషయ సుఖం కలుగుతుంది, దాని ద్వారా సుఖం లభించినా నశించిపోతుంది. ఇప్పుడు మనం తిన్నాము, ఏదైనా ఇష్టమైన పదార్థం తిన్నాము, అప్పటి వరకే క్షణికానందం, అప్పటి వరకు ఉంటుంది. చాలా టేస్ట్గా ఉంది, తిన్నాను నేను. మిరపకాయ బజ్జీలు బండి దగ్గర నిల్చొని తినేస్తూ ఉంటారు. చాలా రుచిగా ఉంది, కారంగా ఉంది, అబ్బా హాహా అంటూ తింటారు. ఆ క్షణం వరకు హాహా అంటారు, చాలా టేస్ట్గా ఉందని. తర్వాత ఏమవుతుంది? దుఃఖం వస్తుంది, కడుపులో మంట వస్తుంది వాళ్ళకి. ఆ సుఖం అన్నది ఏంటంటే శాశ్వతం కాదు. ఆ సుఖం అన్నది అశాశ్వతం. కొంతవరకు మాత్రమే సుఖాన్ని పొందగలుగుతారు వాళ్ళు. తర్వాత ఆ సుఖం నశించిపోతుంది. ఇంద్రియాల భోగం ద్వారా కొన్ని సంస్కారాలు ఏర్పడి అవన్నీ కలిసి ఒక కూటంగా మారుతాయి. కూటంగా అంటే పాపంగా. ఆ పాపంగా మారి మనిషిని శిక్షిస్తాయి అన్నమాట, బంధింపజేస్తాయి. ఇప్పుడు మనం కళ్ళతో ఏదైనా తప్పులు చేస్తాం, ముక్కుతో చేస్తాం, దానికి సంబంధించిన బాధలు కలుగుతాయి. నోటితో చేస్తాం, దానికి సంబంధించిన బాధలు కలుగుతాయి. చెవి, స్కిన్, మైథునం, మెయిన్గా మైథునం. ఆ మైథున క్రియ ద్వారా మనకి ఆ క్షణం సంతోషం కలిగినా కూడా
తర్వాత చాలా బాధలు పడతారు. అట్లా అన్ని అన్ని ఇంద్రియాలు కూడా అన్ని ఇంద్రియాల్లో కోరిక. ఆ కోరికకు గనక మనం బలైపోయినామంటే మనకి సుఖం ఉండదు, ఆనందం ఉండదు. కాబట్టి వాటిని కంట్రోల్ చేసుకోవాలి. పాపం, కూటం అంటే పాపం. ఆ కూటంగా చేరుతుంది పాపం. ఆ పాపాన్ని మనం అనుభవించాల్సి వస్తుందన్నమాట. హ్మ్. కోరిక వల్ల తప్పులు చేస్తూ ఉంటాం. శరీరం ద్వారా జరిగే పనులన్నీ తనే చేస్తున్నానని జీవాత్మ అనుకుంటుంది. ఈ శరీరం ద్వారా జరుగుతూ ఉంటాయి ఆ పాపాలన్నీ కూడా. జీవాత్మ ఏంటి? అవిద్య ఆవృతమైనందువల్ల అన్నీ నేనే చేస్తున్నాను. ఈ దేహ భ్రాంతి. దేహం మీద ప్రేమ. ఆ ప్రేమతో అన్నీ నేనే చేస్తున్నాను అనుకుంటుంది జీవాత్మ. కానీ దానిదేం తెలియదు పాపం. దాని ఇదేముండదు. ఉండకపోయినా కూడా నేనే చేస్తున్నాను అనుకుంటుంది. అనుకుని ఆ కర్మల్లో బంధింపబడుతుంది. మళ్ళీ మళ్ళీ దేహాలు తీసుకుంటూ ఉంటుందన్నమాట. అవిద్య ఆవరించబడినందువల్ల. ఇక్కడ చూడండి ఇంద్రియ వస్తువులు. ఇక్కడ చూడండి దుఃఖహేతువులు. ఇక్కడ లైట్ పురుగు. లైట్ పురుగు, మెణుగురు పురుగు ఇదేమైతుంది? పుడుతుంది. కొంచెం సాయంత్రం లోపల పెద్దగా అయితుంది. పెద్దగా అయిపోయి ఆ లైట్ కాంతికి అట్రాక్ట్ అయితుంది. ఆ కాంతికి అట్రాక్ట్ అయ్యి దాని వేడికి చచ్చి కింద పడిపోతుంది. అలాగే ఇక్కడ అంటే కంటికి సంబంధించింది ఇది. ఇక్కడ చెవి. ఈ చెవి ఇక్కడ జింక్ ఏం చేస్తుంది? ఆ మ్యూజిక్ అంటే ఇష్టంట దానికి. అందుకని వేటగాడు ఏం చేస్తాడు? మ్యూజిక్ పెడతాడు. ఆ మ్యూజిక్ విందామని వెళ్తుంది అక్కడికి. వెళ్ళి ఆ వలలో చిక్కుకుపోతుందనమాట. వేటగాడికి దొరికిపోతుంది. ఈ మైథునం స్కిన్. మైథునానికి కట్టుబడుతుందనమాట. ఏనుగు ఏం చేస్తుంది? ఆడ ఏనుగును పెడతారు ఇక్కడ నిల్చోబెడతారు. పెద్ద గొయ్యి తవ్వుతారు. గొయ్యి తవ్వి దాని మీద అన్నీ వేస్తారు. ఆకులు, అలాలు, కొమ్మలు అన్నీ వేస్తారు. అవన్నీ అట్నుంచి ఆడ ఏనుగును చూస్తుంది. ఆడ ఏనుగును చూసి దానితో అట్రాక్ట్ అయ్యి అక్కడి నుంచి ఆడ ఏనుగు దగ్గరికి వెళ్దామనే కాంక్షతో అది నడుస్తూ వెళ్ళి గోతిలో పడిపోతుందన్నమాట. మావటి వాడికి చిక్కిపోతుంది. ఇక్కడ పుష్పం. ఈ పుష్పంలో ఈ భ్రమరం ఇదేం చేస్తుంది? ఆ వాసన ముక్కు. ఆ వాసన చూద్దామని చెప్పినని వెళ్తుంది, కూర్చుంటుంది ఇక్కడ. మత్తుగా కూర్చుండిపోతుంది ఆ మధ్యలోనే. ఆ పుష్పం విచ్చుకున్న పుష్పం ఏమవుతుంది? సూర్యాస్తమయం అవుతున్న కొద్దీ ఇలా ముడుచుకుపోతుంది. ముడుచుకుపోయేటప్పటికి దాంట్లోనే చనిపోతుంది అది. ఇక్కడ నాలిక టేస్ట్. ఈ చేప ఏదో వానపామునో దేన్నో అది తినేవాటి ఆహారాన్ని గాలానికి పెట్టి వదులుతాడు జాలరి. ఆ గాలానికి పట్టుకుంటుంది చేప. గాలానికి పట్టుకుని ఆ నాలిక గుచ్చుకుంటుంది అనమాట. నాలికలు అది గుచ్చుకొని దాన్ని బయటికి తీసి పడేస్తాడు. బయటికి తీసి పడేసేటప్పటికి ఆ చేప కాస్త నీళ్ళల్లోనే ఉంటే బతుకుతుంది, కానీ బయటికి తీసి వచ్చేటప్పటికి అది చచ్చిపోతుంది. అంటే ఇదేంటంటే కన్ను, ముక్కు, కన్ను, చెవి, ఇక్కడేమో స్కిన్, ఇక్కడేమో భ్రమరం ముక్కు, ఇక్కడేమో నాలుక. మొత్తం ఇవి 5 కూడా పంచ జ్ఞానేంద్రియాలు కూడా దుఃఖహేతువులు. అంటే కోరికతో ఆవరించి ఉంటాయి. కోరిక వాటిల్లో నింపుకున్నామంటే, వాటికి బలైపోయినామంటే, కంట్రోల్ చేసుకోకపోతే అవి మనల్ని బాధ పెడతాయి. వాటిల్లో బంధింపబడతాం. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్ఛతి. ఇప్పుడు నన్ను సమస్త యజ్ఞాలకు తపస్సులకు భోక్తనని, సమస్త లోకాల దేవతలకు అధిపతిని, సర్వ ప్రాణులు శ్రేయోభిలాషణని తెలుసుకుని పిదప నా భక్తులు శాంతిని పొందును. అది అన్నీ సర్వలోక మహేశ్వరుడు ఎవరు? కృష్ణ భగవానుడు. ఆ విషయం ఎవరికి తెలుస్తుంది? వాళ్ళు తెలుసుకున్న వాళ్ళు శాంతిని పొందుతారు అని చెప్తున్నారు ఇక్కడ.
ఇప్పుడు మనస్సు పరమాత్మ పైన సంలగ్నం చేయాలి. ఆ విధంగా స్థిరంగా ధ్యానం చేసినప్పుడు పరమాత్మ గురించి తెలుసుకోవాలి అనేటువంటి ఆకాంక్ష కలిగి పరమాత్మని తెలుసుకోగలుగుతాం. అందరిలో పరమాత్మ రూపంలో ఉండి ఆ పరమాత్మని మనలో ఉన్నటువంటి పరమాత్మని గుర్తించినప్పుడు అందరిలో కూడా ఆ పరమాత్మ ఉన్నాడని గుర్తించగలుగుతారు. జ్ఞాని భక్తి చేస్తున్నాడు, భక్తి ద్వారా బ్రహ్మ జ్ఞానాన్ని పొందుతాడు అనమాట. భక్తి యోగి ఏం చేస్తాడు? భక్తి యోగి కూడా బ్రహ్మ జ్ఞానాన్నే పొందుతాడు. అష్టాంగ యోగం చేసినప్పటికీ కూడా బ్రహ్మజ్ఞానం బ్రహ్మ ప్రాప్తే లభిస్తుంది. కాబట్టి అన్ని లోకాల్లో ఉండి అన్న కణాన్ని భగవంతుడే పోషిస్తున్నారు. అన్ని లోకాల్లో సర్వలోక మహేశ్వరం, ఎన్నో విశ్వాలు ఉన్నాయి. ఆవాల గింజలన్నీ ఇట్లా ప్లేట్లో పోస్తే అన్ని విశ్వాలు ఉన్నాయి. ఆ విశ్వాలన్నింటినీ కూడా భగవంతుడే పోషిస్తున్నారు. సర్వలోక మహేశ్వరుడు అనమాట ఆయన. భక్తి ద్వారా పరమాత్మ జ్ఞానం పొంది బ్రహ్మపై సంలగ్నం చేసి మోక్షాన్ని పొందాలి. అది మనం చేయాల్సింది. ఇక్కడ మనకి వీళ్ళందరూ కూడా ఆడుకుంటూ ఉన్నారు. అక్కడ ఆడుకుంటూ ఉంటే వాళ్ళకి ఆకలి అయింది. ఆకలి అయ్యేటప్పటికి వెళ్ళి అక్కడ యజ్ఞం చేస్తున్నారు. వెళ్ళి తీసుకురండి భోజనం, ప్రసాదం ఉంటుంది తీసుకొని రమ్మని చెప్పి పంపించాడు కృష్ణుడు. అక్కడ వాళ్ళు వెళ్ళి అడిగారు గోపాలు, యజ్ఞం ఇంకా పూర్తిగా లేదు, ప్రసాదం తర్వాత ఇస్తాం పొమ్మన్నారు వాళ్ళు బ్రాహ్మణులు. ఇవ్వబోయేటప్పటికి వచ్చి చెప్పారు. ఆ బ్రాహ్మణ పత్నులు ఉంటారు పక్కనే ఊరు, అక్కడికి వెళ్ళి అడగమంటారు కృష్ణ భగవాన్. అక్కడ వాళ్ళని వెళ్ళి అడుగుతారు బ్రాహ్మణ పత్నుల్ని. అడిగితే వాళ్ళుండి మొత్తం అవునా కృష్ణ భగవానుడు వచ్చారా అని చెప్పనని ఆ చేసిన పదార్థాలన్నీ సర్దుకుని వాళ్ళు వచ్చేస్తారు అనమాట భగవంతుడి దగ్గరికి. వచ్చి అవన్నీ సమర్పిస్తారు భగవంతుడికి. సమర్పించి తృప్తిని పొందుతారనమాట. అంటే బ్రాహ్మణులు కూడా గుర్తించలేకపోయారు. ఆ విద్య ఉన్నప్పటికీ కూడా వాళ్ళు గుర్తించలేకపోయినారు. బ్రాహ్మణ పత్రులు గుర్తించారు ప్రేమ. వాళ్ళు ఏంటంటే ఈ గోప జనం అందరూ కూడా ఈ గోపికలు వీళ్ళంతా అక్కడికి వెళ్ళి పాలు పెరుగు ఇవన్నీ విక్రయించేటప్పుడు ఆ కృష్ణ లీలలు చెప్తూ ఉండేవాళ్ళు. కృష్ణ భగవానుడి గురించి వింటూ వింటూ వాళ్ళు భగవంతుడిని చూడాలి, ఎప్పుడైనా ఒక్కసారి చూడాలని చెప్పిన కోరిక కలిగి ఉన్నారు వాళ్ళు ఆ భగవంతుడి ధ్యానంలో. అందుకని ఆయన దర్శనం కలిగింది. ఆయనకు చక్కగా తృప్తిగా వాళ్ళు భోజనాన్ని ప్రసాదాన్ని సమర్పించగలిగారు. అదనమాట. అంటే మనము ఎప్పుడు కూడా భగవంతుని హృదయం నిండా కొలుచుకోవాలి. మనం పూర్తిగా అన్నింటినీ కూడా ఇంద్రియ తృప్తి అన్నది వదిలేసేసి ఇంద్రియాలని మనం ప్రశాంతపరుస్తున్నప్పటికీ కూడా వాటి మీద ధ్యాస ఎక్కువ పెట్టకుండా మనము భగవంతుడికి పూర్తిగా ఫలితాన్ని సమర్పించడం ద్వారా భగవంతుడిని తృప్తిపరిచి భగవంతుడి ఆనందమే మన ఆనందం అనుకున్నప్పుడు భగవంతుడి కృప మనకి లభిస్తుంది. సర్వలోక మహేశ్వరుడు నిజమైన నియంత్రకుడు. అన్ని లోకాల్లో కూడా ఆయనే ఉన్నారు. గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు మన శరీరంలో ఉన్నారు. గర్భోదక సాయి విష్ణువు రూపంలో మొత్తం కూడా ఈ బ్రహ్మాండాలు విశ్వాలన్నింటిలో కూడా ఆయన ప్రవేశించారు. సూర్యుదన్ సర్వభూతాన నిజమైన స్నేహితుడు, గుడ్ ఫ్రెండ్ ఎవరంటే కృష్ణ భగవానుడు. Krishna is the supreme enjoyer. Krishna is the supreme controller. Krishna is our only well-wishing friend. మనం ఎవరికి చెప్పుకోలేని రహస్యాలన్నీ కూడా ఆ కృష్ణ భగవానుడికి చెప్పుకోవచ్చు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.